ป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 16 เนาะ งวดวันที่ 17 เนาะพี่น้องเนาะ สำหรับ 17 สิงหาเด้อพี่น้อง หวยลาวพัฒนาเนาะครับเนาะ งวดวันที่ 17 สิงหาเนาะครับเนาะ มันออกงวดมื้อนั้นเนาะ 89 89 89 7941 เนาะ มันออกมื้อนั้นเนาะ หวยไทยมื้อนี้ออก 15 พี่น้อง สำหรับบ้านเขียวก็ถือว่าปังเนาะมื้อนี้เนาะ สำหรับหวยไทยมื้อนี้บ้านเขียวก็ปังเนาะพี่น้อง อ่ะ ตามกันต่อเนาะ หวยลาวพัฒนาเนาะ งวดวันที่ 17 เด้อพี่น้อง 17 สิงหาเนาะ 69 เนาะครับเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ บ่าวบ่ค่อยมีเวลามาลงคลิปให้พี่น้อง พี่น้องเอ้ย นี่ก็คือหวยลาวพัฒนาเด้อพี่น้องเด้อ งวดวันที่ 17 เนาะครับเนาะ 17 สิงหา 69 มาเบิ่งนำกันเนาะ สิเด่นตัวใดพี่น้อง สำหรับหวยลาวพัฒนาเฮาเนาะ เด่น 7 24 7 24 33 37 38 12 สำหรับเด่นเนาะ สำหรับเด่นงวดวันที่ 17 เด้อพี่น้องเด้อ เด่น ให้เด่น 1 กับ 2 นะครับเนาะ เด่น 1 กับ 2 เด้อพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ลงให้เพื่อเป็นแนวทางเท่านั้น 7 6 5 3 1 เด่น 1 บาดนี้ก็มาจับคู่นำกันเด้อพี่น้อง ถ้า 1 มาเนาะ ก็สิมี 10 13 16 18 ถ้า 2 มา 20 23 26 28 กันไว้สองคู่เด้อครับเด้อ สำหรับกันเนาะ กันไว้ที่ 17 กับ 27 เด้อพี่น้อง สำหรับเด่นเนาะ ให้เด่นไปที่ 2 ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อครับเด้อ สำหรับชุด 3 ตัวมีเดียวเนาะครับเนาะ 423 มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะ คลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ